మనం ఈరోజు డే 2 లోకొచ్చేసాం. నిన్న హోమ్ రా నేర్చుకున్నాం కదా! టైపింగ్ ప్రాక్టీస్ చేసుకున్నాం. ఇప్పుడు టాప్ రా. మిడిల్ రా అయిపోయింది. ఇప్పుడు టాప్ రా మాట. అయితే ఇప్పుడు చాలామంది నిన్నెవరైతే లెసన్ కంప్లీట్ చేయలేదో, ఎవరైతే కనీసం 4 డేస్ కూడా ప్రాక్టీస్ చేయలేదో, వాళ్ళు ఆ ప్రాక్టీస్ చేసిన తర్వాత ఈ లెసన్‌లోకి రండి. అంటే మొదటి డే 1 లెసన్‌లో ఎవరైతే ప్రాక్టీస్ చేశారో కింద కామెంట్‌లో తెలియజేయండి. చాలామంది వీడియో చూసారు గానీ, ఆ వీడియోలో ఏం మిస్టేక్ చేస్తున్నానో నేను కిందన కామెంట్ చేయమన్నాను. చాలామంది చేయలేదు. ఎందుకంటే మీరొక అబ్జర్వేషన్ చెయ్యకపోతే ఏం మిస్టేక్స్ చేస్తున్నామో అబ్జర్వేషన్ చేస్తే మీరు కూడా ఆ మిస్టేక్ చేయకుండా ఉంటుంది. ఇది గుర్తుపెట్టుకోండి. అబ్జర్వేషన్ మోస్ట్ ఇంపార్టెంట్. అలాగే ఈ ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఈ ఛానెల్‌ని వేరే వాళ్ళకి గూడా షేర్ చేయండి. వాళ్ళు గూడా టైపింగ్ నేర్చుకోవాలి కదా! ఈ ఛానెల్‌ని లైక్ చేయడం మాత్రం మర్చిపోతున్నారు. ఎందుకంటే లైక్ చేస్తే నాకు గూడా ఒక బూస్ట్ ఉంటుంది. మరిన్ని వీడియోలు మీరు టైపింగ్ స్పీడ్ పెంచుకునే విధంగా ఆ యొక్క మాడ్యూల్స్ గూడా నేను చెప్పడం జరుగుతుంది. కిందన వాట్సాప్ గ్రూప్ ఉంటుంది. జాయిన్ అవ్వండి. మర్చిపోవద్దు. ఆ! చూసారు కదా! డే 2 కంప్లీట్ అయింది. ఈ రోజైనా కనీసం ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అదే ఈ వీడియో చూసారు కదా! మర్చిపోతున్నారు. ఛానెల్ గూడా షేర్ చేయండి. మరొక లెసన్‌తో మళ్ళీ మీ ముందుకి.